명라의 길 1. 이기철 걸어가면 지상의 어디에 명라가 흐르고 있을 것인데 나는 갈 수 없네 산첩첩 물중중 사람이 수자리 보고 짐승의 눈빛 번개쳐 갈 수 없네 구강장강 물구비치나 아직 언덕 무너뜨리지 않고 낙타를 탄 상인들은 욕망만큼 수심도 깊어 이 물가에 사금파리 같은 꿈을 묻었다 어디서 이소 한가닥 바람에 불려오면 내 지상에서 얻은 병 모두 쓸어 저 강물에 띄우겠네 발목이 시도록 걸어가는 나날은 차라리 삶의 보석을 갈무리한다고 상강으로 드는 물들이 뒤를 돌아보며 주절대지만 문득 신발에 묻은 흙을 보며 명라의 길이 꿈 밖에 있음을 깨닫고 혼자 피었다 지는 꽃 한 송이에 눈 닿는 것도 이승의 인연이라 생각한다 일생이 아름다워서 아름다운 사람은 없다 일생이 노역과 상처아문 자리로 얼룩져 있어도 상처를 길들이는 마음 고와서 아름다운 사람은 있다 때로 삶은 우리의 걸음을 삐뚤어지게 하고 독 묻은 역설을 아름답게 하지만 명라 흐르는 물빛이 죽음마저도 되돌려주지는 못한다 아무도 걸어온 제 발자국 헤아린 자 없어도 발자국 뒤에 남은 혈은 쌓여 한 해가 되고 일생이 된다